ఏలూరు జిల్లా లింగపాలెం మండలం బోగోల్లో విషాదం నెలకొంది. జామ ఆయిల్ కర్రలతో తొలగిస్తున్న కూలీలపై పిడుగుపడింది. ఘటనలో 4 మృతి చెందగా పలువురికి తీవ్ర గాయాలయ్యాయి. వారిని చికిత్స నిమిత్తం ఏలూరు ప్రభుత్వ ఆసుపత్రికి తరలించారు. గాయపడిన వారిని పరీక్షించి వైద్యులు మెరుగైన చికిత్స నిమిత్తం విజయవాడ ప్రభుత్వ ఆసుపత్రికి తరలించారు. జామ ఆయిల్ తోటలో కూలీ పనికి 30 మంది వచ్చారు. వారిలో 7 మంది పిడుగుపాటుకు గురయ్యారు. మృతులు రాయుడు రాజు, కొనపురెడ్డి శ్రీనివాస్, గత్తులకొండ బాబు మరొకరు కాగా వీరంతా కాకినాడ జిల్లాకు చెందిన వారుగా పోలీసులు గుర్తించారు. రంగబాబు వాళ్ళ మామ వడ్డే చిన్న వెంకయ్య మళ్ళీ వాళ్ళ మేనత్తలు. ఇతను ఎందుకు కొట్టారు? ఇతను ఎందుకు కొట్టారంటే అండి ఆ ఉద్యోగం పోయిందని. ఏ ఉద్యోగం? వాలంటరీ జాబ్ తీసేపించిందని. వాలంటరీ పేరు అయిపోయింది. రంగబాబు. రంగబాబు ఈ ఎట్లా కొట్టారు? దేంతో కొట్టారు? గొడ్డలతోనండి. గొడ్డలతో కొట్టారు. చేతులన్నీ నరికిండ్రు. ఇప్పుడే పొద్దున పోయి ఇప్పుడు వచ్చిండు. ఇక్కడే గొడ్డలతో నరికిండ్రు. అమ్మ అన్నాడు ఆడే పడ్డాడు. వాళ్ళకి కాలేదు, అయినా కానీ వాళ్ళు బాగాలేదు. కానీ మాకు ఎవరికి తెరలేదండి. ఇది పోతే కాలనీ చేస్తాం గోలు ఎడితే అప్పుడు ఏటీ నుంచి లెక్స్ చేసి అక్కడ 9 మన వాళ్ళందరూ ఆ బాగా వాళ్ళు వచ్చి మామూలుగా ఏటీ ఏమైందని చూస్తే పక్కన ఉన్న వాళ్ళు ఎంతమంది ఉన్నారు కదా ఎవరు లాగితే లెక్కి ఒకరినొకరు లేపితే దుప్పులు లాగి చూస్తే అప్పటికి నలుగురు చచ్చిపోయి ఉన్నారు. నలుగురు మగవాళ్ళు.